큰 청소기 꺼내기 귀찮아서 작은 먼지는 그냥 두고 사셨죠? 책상 위 빵가루, 키보드 사이 먼지, 창틀 가루까지. 이 미니 무선 청소기는 한 손에 쥐고 딱 필요한 데만 쓱 빨아들이면 끝입니다. 헤드만 바꿔 끼우면 바닥, 소파 틈, 키보드, 차 안까지 전부 커버돼요. 선 없고 가볍고 생각날 때 바로 들고 와서 한번 돌리면 깔끔. 지금 주변을 한번 둘러보세요. 치우고 싶은 먼지가 보인다면 이런 미니 청소기 하나 정도는 갖고 있을 때입니다.